ఈ గురకకి మనకు కావాల్సిన ప్రధాన సింపుల్ ఎగ్జాంపుల్ మనం రోజు తాగే ఈ ప్లాస్టిక్ వాటర్ బాటిల్. ఈ ప్లాస్టిక్ వాటర్ బాటిల్ ఏమవుతుందంటే మనం బాగా నోట్తో ఖర్చు పెట్టి తాగినప్పుడు కొంచెం సేపటికి బాటిల్లో నొక్కుపోతుంది. మీరు అందరూ కూడా చూసే ఉంటారు. అయినప్పటికీ మనం కరిసిన వాటర్ ఇలా నొక్కుపోయిన వాటర్ బాటిల్ నుంచి అలానే తాగుతూ ఉంటే ఇది కొంచెం సేపటికి ఇలా పూర్తిగా మూసుకుపోతుంది. ఇది అలా మూసుకుపోకుండా కొంచెం ఓపెన్గా ఉన్నప్పుడు వచ్చే గురక దాన్ని మనం ప్రైమరీ స్నోరింగ్ అని అంటాం. అదే మన సాఫ్ట్ టిష్యూస్ అంతా దగ్గరికి పోయి గాలి తీసుకునే గొట్టాన్ని సన్నగా చేసి సో వచ్చే సౌండ్ని ప్రైమరీ స్నోరింగ్ అని అంటాం. అదే సాఫ్ట్ టిష్యూస్ మనం అయినప్పటికీ బలవంతంగా ఇందులోంచి గాలి తీసుకోవడం వలన బాగా గట్టిగా మూసుకుపోయినట్లయితే ఇది వచ్చేదాన్ని మనం అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అని అంటాం. మనకు ఆ పేరే చెప్తుంది. అబ్స్ట్రక్షన్ అంటే గాలి అంతా మూసుకుపోయింది, ఏదో అబ్స్ట్రక్షన్ వచ్చింది, అడ్డొచ్చింది.